హాయ్ ఫ్రెండ్స్, నేను మీ జిఎంఆర్. ఈ వీడియోలో చూస్తున్నారు కదా. ఈరోజు మనం గ్రేజర్ కంప్లైంట్ చూడటానికి రావటం జరిగింది. ఇక్కడ వచ్చిన కంప్లైంట్ ఏందో చూద్దాం. ముందుగా మనం సింపుల్గా కంప్లైంట్ ఉందా అనే విషయాన్ని కూడా గమనించుకోవాలి. ఈ పైన చూస్తున్నారు కదా, ఈ విధంగా ఓపెన్ చేసుకుంటే మనకి గమనించారు కదా ఫ్రెండ్స్, ఇక్కడ వైర్ షార్ట్ అయింది చూశారు కదా. మనకి చిన్న చిన్న కంప్లైంట్లు ఏంటంటే ఇట్లా ఎక్కువ శాతం వైర్లు కూడా షార్ట్ అవ్వటం వల్ల వస్తూ ఉంటుంది. ఈ వైర్లు షార్ట్ అవడానికి అనేక కారణాలు ఉంటాయి. అంటే మనకి ఎప్పుడూ హీట్ అవుతూ ఉంటాయి. ఆ హీట్ మీద వైర్లు అనేది కొద్దిగా హార్డ్ అవటం, షార్ట్ అవటం ఇవన్నీ సహజంగా జరిగాయి. అయితే ఎర్త్ ప్రొటెక్షన్ అనేది గ్రేజర్కి ఇచ్చుకోండి, మీకు ఎటువంటి ఇబ్బంది ఉండదు. గబాలను షార్ట్ అయ్యి బాడీకి వచ్చినప్పటికీ కూడా ఎర్త్ ఉంటే బాత్రూంలో ఉన్న మనిషికి షాక్ అనేది రాకుండా ప్రొటెక్షన్గా ఉంటుంది. అయితే మనకి ఎర్త్ వల్ల ఉపయోగం ఏంటి అనేక వీడియోలు చేయడం జరిగింది. అయితే ఇక్కడ గమనిస్తే మనకి ఈ వైర్ జాయింట్ వేస్తే సరిపోతుంది ఫ్రెండ్స్. మనకి ఇలాంటి చిన్న చిన్న కంప్లైంట్లు వచ్చినప్పుడు ఆ వైర్ ఎక్కడ వైర్ కట్ అయింది, ఇక్కడ కట్ అయింది అంటే షార్ట్ అయ్యి కట్ అయింది కాబట్టి, అంటే మనకి ప్రస్తుతానికి చివి మెలేసేద్దాం. అయినప్పటికీ ఇబ్బంది ఏమి ఉండదు. గట్టిగా చివి వైరు ఇక్కడ మెలేసుకుంటే సరిపోతుంది. మెలేసిన తర్వాత మీకు చూపిస్తాను. అయితే ఫ్రెండ్స్, ఇక్కడ మనం గమనించాల్సిన విషయం ఏంటంటే ఈ వైర్లకు సంబంధించి మనకి గ్రేజర్కి సహజంగా ఇలాగా షార్టేజ్ అనేది అవుతూనే ఉంటాయి. అయితే మనకి ఫ్రంట్ క్యాప్ తీసుకొని మీరు చూడండి. మనకి పవర్ సప్లై ఆగిపోయిందంటే ఇంచుమించుగా మీకు అర్థమైపోతుంది. పవర్ సప్లై ఆగిందంటే ఏదో ఒక వైర్ షార్ట్ అయి ఉంటుందని. ఈ విధంగా ఓపెన్ చేసుకొని సింపుల్గా జాయింట్ వేసుకోవచ్చు, లేదంటే గ్రిప్ ఉంటుంది. వేసిన తర్వాత జాయింట్ టెస్టింగ్ చేసి చూసుకోండి, మీకు సప్లై ఏ విధంగా ఉందనేది చూసుకోవచ్చు. అంటే ఫ్రెండ్స్, మనకి కొన్ని సందర్భాల్లో ఈ షార్ట్ అయినప్పుడు మనకి వైరు టెస్టింగ్ చేసుకోండి, కంటిన్యూటీ టెస్టింగ్ చేసుకొని చూసుకొని మనకి ఇక జాయింట్ అనేది వేసుకుంటే సరిపోతుంది. టేప్ కాస్త బాగా వేసుకొని సింపుల్గా, అంటే చిన్న చిన్న కంప్లైంట్లు ఈ విధంగా చేసుకోవచ్చు. ఇక మనకి గ్రేజర్లకు సంబంధించి అనేక వీడియోలు ఉన్నాయి. ఒక్కొక్క గ్రేజర్ ఒక్కో రకంగా కంప్లైంట్ అనేది వస్తూ ఉంటుంది. మీకు ప్రతి వీడియో కనుక చూస్తూ ఉంటే మీకు ఒక అవగాహన అనేది వస్తుంది. ఓకే ఫ్రెండ్స్, ఈ వీడియోలో ఈ గ్రేజర్కి సంబంధించి మనం వైర్ కంటిన్యూటీ అంతా బాగానే ఉంది. ఇంచుమించుగా వైర్ కంటిన్యూటీ ఫెయిల్ అవ్వటం అనేది చాలా తక్కువ. ఇంచుమించుగా 99% వైర్ కంటిన్యూటీ అనేది ఫెయిల్ అవ్వదు. మనకి ఇక్కడ గ్రీన్ వైర్ మాత్రం ఎర్త్కు ఉపయోగించుకోండి. మీకు రెడ్, బ్లాక్, గ్రీన్ ఉన్నాయి అనుకుంటే, ఏ వైర్ ఉన్నప్పటికీ కూడా గ్రీన్ ఉంటే మాత్రం గ్రేజర్కి సంబంధించి అది ఎర్త్ వైర్గా భావించండి. అయితే ఫ్రెండ్స్, గ్రీన్ వైరు గ్రేజర్ అనే కాదు, దేనికైనా గ్రీన్ వైర్ ఎర్త్గానే భావించాలి. ఓకే ఫ్రెండ్స్, బాయ్.